ผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีลบุญทาน ตี้ท่านตังหลายได้กระทำบำเพ็ญมาในอดีต และจะกระทำวันนี้ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีเสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช พระธาตุบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอเจิญจวนมาปกปักฮักษาต้านผู้ฟังทุกคนตี้ฟังอยู่เวลานี้ หื้อได้มีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกท่านทุกคน ทุกผู้ทุกคน นานแสนนานแด่เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ฟังตังหลาย ประนมมือขึ้น เพื่อจะได้ไหว้พระพุทธ พระธรรม พระสงฆ์ เพื่อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับหน้าตี้ก๋านงาน ก๋านเดินต้าเดินตางต่อไป ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันตะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ จะได้ยินเฉพาะตี้บางสถานี ตี้เปิ้นถ่ายทอดเสียงธรรมะ เพื่อประชาชนจากตุ๊ลุงเต้าอั้น ท่านตังหลายบ่ต้องสงสัย ได้นำเอาธรรมะมาประกาศหื้อท่านผู้สนใจ๋ในศีลในธรรมตังหลายได้ฟังกู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมง เพื่อจะได้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ ปี้ฮู้สองน้องฮู้นึ่ง ธรรมะตี้นำมาเสนอนั้น บ่ใจ้ตุ๊ลุงกึ๊ดเอา แต่งเอา แป๋งเอา เป๋นธรรมะในตางพระพุทธศาสนา มีนักหนาป้าป้าน 84,000 พระธรรมขันธ์ เวลานี้เปิ้นประกาศธรรมะกั๋นทุกทั่วบ้านทั่วเมือง เพื่อหื้อคนเฮาได้มุ่งแสวงหาธรรม ได้ประดับจิตประดับใจ๋ หื้อได้เป๋นคนตี้สำนึกในบาปในบุญในคุณในโต้ษ อันใดควรทำ อันใดบ่ควรทำ เปื้อจะได้สำนึกอยู่ตลอดเวลา ถ้าบ่มีใผเตื๋อน บ่มีใผนำเอาออกมาแสดง เฮาอาจจะได้ฮับข้อมูลตี้บ่ดี เมื่อได้ฮับข้อมูลตี้บ่ดีแล้วก็เป๋นเหตุหื้อคนเฮาอยู่กับสังคมบ่มีความสุข เมื่อตะวานี้มีโยมคนนึ่งมาติดต่อกับตุ๊ลุง อู้ไปอู้มาว่าเปิ้นฮับเอาคนต่างศาสนาเข้ามาทำงานจ้วยคนนึ่ง วันนั้นเป๋นวันพระ เปิ้นจวนคนต่างศาสนานะ ซึ่งบ่ใจ้ศาสนาพุทธนะ เอารถมาส่งเปิ้นมาวัด เพื่อจะได้มาทำบุญ ปรากฏว่าคนต่างศาสนาคนนั้นบ่ยอมมา ใจ๊อย่างอื่นนี่ไปหมด แต่ใจ๊มาวัดนี่บ่ยอมมา ก็คนตี้มาติดต่อตุ๊ลุงก็เลยถามว่าเป๋นเจื้อใดบ่มา เปิ้นว่าเปิ้นบ่นับถือศาสนาพุทธ นอกจากบ่นับถือศาสนาแล้วยังบ่ปอ บ่ยอมเข้าวัดเข้าวาแถม เหมือนกับเป๋นเสือ เป๋นสิงห์ เป๋นกระทิง เป๋นงูเลี้ยวเกี้ยวก๋อน จะขบจะตอด เพราะเหตุว่าได้ฮับข้อมูลตี้บ่ดี จงเกลียดจงชังกั๋น ทำหื้อคนคนนั้นอยู่กับเปิ้นได้ แล้วก็เปิ้นอยู่กับตั๋วบ่ได้ เพราะเหตุว่าไปได้ฮับข้อมูลตี้ผิด ตุ๊ลุงจึงนำมาเสนอกู้เจ๊ากู้เจ๊า หื้อต้านตังหลายฟัง เพื่อจะได้ฮับข้อมูลตี้ถูกต้อง ก๋านอยู่ก๋านกิ๋นกับกั๋นจะมีความสบาย มีความสุขบานหวานใจ๋ ได้นำเอาธรรมเกี่ยวกับจริยธรรม สำหรับป้อบ้านแม่บ้าน คือป้อเฮือนแม่เฮือน คนตี้อยู่ครองฆราวาส มาเสนอหื้อปี้น้องตังหลายฟัง ตึงมวลหมดกั๋นมี 10 ข้อ ได้อธิบายไปแล้วสองข้อ ข้อนึ่งว่าอยู่บ้านเปิ้น อย่าไปนำเอาไฟออก แล้วอย่าไปนำเอาไฟนอกเข้า คือเรื่องตี้บ่ดี ภายในบ้าน บ่ว่าป้อจายแม่ญิง อยู่กับป้อเมียแม่เมีย อยู่กับป้อผัวแม่ผัว ใผเป๋นเจื้อใดมีลักษณะใด อย่าไปนำเอาไปออกตางนอก เพราะเป๋นก๋านเผยข้อมูลตี้บ่ดีบ่ดักหื้อเปิ้นได้ฮู้ ไฟนอกอันตี้บ่ดี บ่มีสาระมีประโยชน์ บ่นำเข้า นำเอาแต่ของตี้ดีนำเข้ามา ได้สองข้อ วันนี้จะนำเอาข้อตี้สาม มาเล่าหื้อต้านสาธุชนคนดีตังหลายได้ฟังแถม มีใจ๋ความว่า รู้จักตอบแทนแก่ผู้ที่เคยให้ หรือรู้จักให้ คือหมายความว่า มีก๋านหื้อกั๋น สมมติว่าป้อจายไปแอ่วไปอยู่กับบ้านแม่ญิง แม่ญิงมาอยู่บ้านป้อจาย จะต้องมีก๋านเอื้อเฟื้อเผื่อแผ่ในวงศาคณาญาติ ตั้งแต่ป้อเมียแม่เมีย หรือป้อผัวแม่ผัว อ้ายของผัว ปี้ของผัว อ้ายของเมีย น้องของเมีย ตลอดเถิงวงศาคณาญาติ อันนี้เปิ้นฮ้องว่า ฮู้จักตอบแทนแก่ผู้ตี้เคยให้ หรือฮู้จักให้ ฮู้จักหื้อ ฮู้จักหื้อ ก๋านหื้อนั้น บ่ใจ้ว่าขนทรัพย์สมบัติของตั๋วหื้อ หื้อความคุ้นเคย หื้อจ้วยก๋านจ้วยงาน ในเวลาเปิ้นมีก๋านมีงาน เปิ้นจะได้ฮู้ว่าอันนี้เป๋นผัวของใผ อันนี้เป๋นเมียของใผ บ่ทำตั๋วเป๋นเจ้าเป๋นนาย สภาวะเช่นนี้เกิดขึ้นในสมัยโบราณ เปิ้นเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ฮู้จักก๋านไปก๋านมา มีหลายราย เกยได้ยินเปิ้นเล่าหื้อตุ๊ลุงฟัง บางทีไปได้ผัวตี้อื่น เปิ้นมีก๋านมีงานตางบ้าน เปิ้นไปบอกหื้อ มานึ่งเก่า บางทีก็บ่เข้าบ้านสักกำ มีธุระจะไปตี้อื่น เอาซองยื่นหื้อเปิ้น บางทีก็มานึ่งเก่า บ้านป้อผัวแม่ผัว บ้านป้อเมียแม่เมีย มานอนบ้าน บ่หื้อความอบอุ่นกับครอบครัวนั้น ปากั๋นไปนอนโรงแรมเหีย เวลาเกิดขึ้นอันใหม่ ก็ลุกจากโรงแรมมาเหียกำ ความติดต่อความคุ้นเคยมันบ่มี เอาเงินเอาทองเป๋นใหญ่เป๋นโต อันนี้เปิ้นบอกว่า คนเฮาต้องจ้วยก๋านจ้วยงานกั๋น ก๋านหื้อจ้วยก๋านจ้วยงานนี่ก็เรียกว่าก๋านให้ หื้อของกิ๋นของใจ๊ อันนี้เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ฮู้จักหื้อ เปิ้นทำอะหยังหื้อเฮาไว้ จ๋ำไว้ แล้วถ้ามีโอกาส จะได้ตอบแตนเปิ้น จ้วยเปิ้น เฮาได้ฮับความอุปการะจ้วยเหลือหยังก็จะได้จ้วยเหลืออันนั้น อันนี้เปิ้นสอนหื้อชุมชนสังคมในหมู่บ้าน ได้จ้วยเหลือกั๋นซึ่งกั๋นและกั๋น เวลานี้ในภาคเหนือของเฮานี้ยังมีอยู่ จ้วยกั๋นไปจ้วยกั๋นมา ยังมีความเป๋นปี้เป๋นน้องเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋นอยู่ มีก๋านมีงานจ๋ำเป๋นได้หยุดได้ยั้ง ถ้าเฮาไปตี้อื่น เอาง่ายๆ อย่างไปตางกรุงเทพกรุงธานี มันจะบ่มี เย้ย บ่มีก๋านหื้อก๋านปันก๋านจ้วยกั๋น สมมติว่ามีต๋ายเป๋นเหม็นเน่า เอาไปไว้วัด ดอกตี้ประดับประดา ก็ต้องไปจ้างคนอื่นมาเหมา ตลอดงานเต้าใด เอาเงินหื้อเปิ้นไป เวลาจะกิ๋นข้าวกิ๋นน้ำ ก็บ่ได้ทำอาหารหยัง สั่งอาหารสำเร็จมา ถ้วยจ๊อนของเปิ้นหมด กิ๋นแล้ว เปิ้นเก็บหมด โต๊ะตั๋งม้านั่ง บางทีก่ำลังกิ๋นอยู่ ก็ไปแวดขันโตกกั๋นผ่อหน้ามับๆ คนกิ๋นอยู่ก็อิ่มพ่องบ่อิ่มพ่อง จ๋ำเป๋นได้ลุก นอกจากนั้นแถม เกือบบ่ได้ทำอะหยังสักอย่าง ปี้น้องตี้ไปจ้วยก๋านจ้วยงานตลอดเถิงเจ้าภาพ ก๋านถวายทำบุญหื้อแก่ตุ๊เจ้า ก็มอบหื้อตางวัดจัดก๋าน เจ้าภาพบ่ได้เยียะหยังสักอย่าง มีกระเป๋าหื้อแก่น เตียวไปเตียวมา แนฮับซอง อันนี้มันบ่กิ๋นอกบ่กิ๋นใจ๋เหมือนกับจาวบ้านเฮา จาวบ้านเฮาตี้เปิ้นจะมาจ้วยกั๋น มีแต่เดิมแต่เถิมมาแล้ว เพราะว่าจาวบ้านเฮาได้ฮับข้อมูลจากอย่างตี้ตุ๊ลุงว่าเนี่ย ฮู้จักตอบแทนแก่ผู้ตี้เคยให้ หรือฮู้จักให้ เปิ้นมีก๋านมีงานหยัง บ่ว่าขึ้นหอใหม่ เฮือนใหม่ บวชกา เป๊กกา มีดยับเหียเถี่ยนกา มีดน้อยเหียอานกา ต๋องเหียแหลบกา เก็บดอกด้ายดอกหยังต๋ามบ้านต๋ามจองไปจ้วยเปิ้น ได้ผสุมจุมนุมกั๋น ได้ปรึกษาหารือ ได้จ้วยกั๋น อาหารก๋านกิ๋นก็จ้วยกั๋น ตัดต้นกล้วยมา บกบ่าฟัก แก๋งสู้จู้กั๋น ต๋ำน้ำพริกจ้วยกั๋น กิ๋นข้าวอิ่มแล้ว จ้วยกั๋นล้างถ้วยล้างจาน กำนี้เป๋นกำของธนัญชัยเศรษฐี บอกหื้อนางวิสาขา ลูกสาวของเปิ้น ถ้าไปอยู่บ้านป้อผัวแม่ผัว หื้อทำอย่างอี้ หื้อตอบแตนบุญคุณ จ้วยป้อผัวแม่ผัว ตุ๊ลุงไปหันเตื้อนึ่ง แม่ออกก็บ่บอกอะ จื้อว่าจาใด บ้านใดก็บ่บอก มันมีแต๊ เปิ้นมาขายปี่ต๋าน ซื้อปี่ต๋านไว้ แล้วไปกาด ไปซื้อไก่ เอาปี่ต๋านกับไก่เนี่ย ไปฝากป้อผัวแม่ผัว ต๋ามบ้านต๋ามจอง นี่ลูกสะใภ้นะ อันเนี้ย ฮิมาก๊าขึ้น ฮู้จักตอบแตนบุญคุณ บ่ใจ้ว่าป้อตั๋วแม่ตั๋วอย่างเดียว ป้อผัวแม่ผัวมาบ้านมาจองกา บ่มากา ปะฝักไม้ไซเครืออันใดตี้ป้อผัวแม่ผัวชอบ บ้านเฮาว่าตี้มัก ก็เอาไปส่งหื้อเปิ้น ซื้อไปส่งหื้อเปิ้น แล้วครอบครัวนั้นอยู่เย็นเป๋นสุข มีความสุขบานหวั่นใจ๋ ปี้น้องตังหลาย ใผเกยเยียะเจออี้พ่อง คนใดเยียะเจออี้ได้นี่ ตุ๊ลุงขอตบมือหื้อเกียรติเป๋นอย่างมาก เข้าอยู่ในข้อธรรมข้อเนี้ย จริยธรรมป้อบ้านแม่บ้าน ป้อจายก็เหมือนกั๋น ป้อแม่เมีย แม่เมียมีก๋านมีงานหยัง ไปจ้วย ไปเติม ป้อกอยจะบวชน้องกา มีปอยมีลามกา บวชน้องเมียกา หรือว่า แป๋งหอยอเฮือนกั๋น เปิ้นไปจ้วยกั๋น สละก๋านสละงานตั๋วสักวันสองวัน บ่าเดี่ยวมัน บ้านเฮาเมืองเฮามันจะบ่มีเป๋นอย่างอี้ไปเหียแล้ว แล้วแถมกำนึ่ง มีพยาบาลถามตุ๊ลุงว่า ตุ๊ลุงว่าป้อออกแม่ออกมันหมายความว่าจาใด ก็กำนี้มันจะหายไป ตุ๊ลุงก็ค้นมา หื้อต้านตังหลายได้ฟังว่าป้อออกแม่ออก กำว่าป้อออกแม่ออกนี้ คนแต่ก่อนเปิ้นว่า คนใดมีลูกป้อจายไปอยู่วัดจะบวช แต่ว่าป้อแม่อับจ๋น จะแต่งลูกแก้วแห่ลูกแก้วขึ้น กึ๊ดปอยกึ๊ดลาม บ่สามารถกึ๊ดได้ มีคนใดคนนึ่งมาขอเป๋นเจ้าภาพ ฮับเป๋นป้อออกแม่ออกขึ้น นำเอาลูกของคนตี้ยากจ๋นนั้นไปบวช เป๋นเจ้าภาพ อันนี้เปิ้นก็ฮ้องว่าป้อออกแม่ออก เพราะฉะนั้น กำว่าป้อออกแม่ออกตี้ตุ๊ลุงนำมากล่าวนั้น หมายความว่า ผู้ฟังกู้คน บ่ว่าหนุ่มบ่ว่าแก่ ป้อจายแม่ญิง เป๋นป้อออกแม่ออกของตุ๊ลุง เป๋นคนตี้คล้ายๆ กับบวชตุ๊ลุง เป๊กตุ๊ลุงมา อุปการะซึ่งกั๋นและกั๋น จ้วยเหลือกั๋นอย่างอี้ เฮาฮ้องว่าป้อออกแม่ออก เป๋นต้น ลูกตี้เป๋นป้อออกแม่ออก เปิ้นบวช เปิ้นฮ้องลูกแก้ว ถ้าว่าเป๋นตุ๊เจ้าอยู่ ก็ขึ้นก็ลงบ้านป้อออกแม่ออก ถือว่าเป๋นป้อเป๋นแม่ของตั๋ว บางทีอยู่บ่ได้เมิน สึกหาลาเพศออกไปเหีย เปิ้นมาเยียะนาหื้อป้อออกแม่ออกกิ๋น 3 ปี๋ก่อน ครอบครัวสองครอบครัวระหว่างป้อแม่ของเณรก็ดี ของตุ๊เจ้าก็ดี ป้อออกแม่ออกก็ดี เลยเป๋นครอบครัวเดียวกั๋น เป๋นปี้เป๋นน้องกั๋นไป เป๋นญาติกั๋นไป มีก๋านมีงานหยังมาจ้วยเหลือกั๋น มีบ่าฟักเอาบ่าฟักมา มีบ่าป๊าวเอาบ่าป๊าวมา มาโบ๊ะบ่าป๊าว ผ่าบ่าป๊าว ขูดบ่าป๊าว จ้วยกั๋น เป๋นครอบเป๋นครัว มีความอบอุ่นมากในสมัยตะก่อน นำมาเล่าหื้อปี้หื้อน้องตังหลายฟังว่า บ่าเดี่ยวนี้จะมีก่อแม่ญิงคนใดพ่องตี้กึ๊ดหาป้อผัวแม่ผัว มีป้อจายคนใดพ่องตี้กึ๊ดหาป้อเมียแม่เมีย มันเกือบจะมีบ่มีแล้ว เกือบจะหมดแล้ว ถ้าใผได้ฟังตุ๊ลุงเล่าหื้อฟังนำมาเสนอเวลานี้ ขอลองปฏิบัติก่อยลอ ไปหาป้อผัวป้อแม่ผัว ไปหาป้อเมียแม่เมีย เปิ้นเอากั๋นใหม่ๆ นี่ แต่ก่อนนี่เปิ้นไปเนาะ เอาของกิ๋นของว่า อาหารก๋านกิ๋น ข้าวตอกดอกไม้ ไปแอ่วหาป้อผัวแม่ผัว ถ้าว่าผัวมาอยู่ตวยเมีย บางเตื้อก็ไปแอ่วหาป้อเมียแม่เมีย เพราะว่าเมียมาอยู่กับผัว เปิ้นเอาข้าวต้มข้าวหนมมาหยังมาหั้ว เปียวเป็ดเปียวไก่ปู้น ตี้มันสุก อาหารก๋านกิ๋น เอาไปแอ่วหา เปิ้นฮ้องว่าจาใดฮู้ ลืมไปเหียละ หื้อไปเกยกั๋น หื้อไปฮู้จัก อันใดเป๋นน้อง อันใดเป๋นปี้ ลองกึ๊ดใจ๋เต๊อะ ป้อออกแม่ออก มันจะมีความสุขขนาด ตี้ได้ฮู้จักว่า อันนี้เป๋นเมียบ่าน้อย อันนี้เป๋นผัวอี่หล้า อะหยังหมู่นี้เป๋นต้น เพราะฉะนั้นกำนี้เป๋นของกำโบราณแล้ว รู้จักตอบแทนแก่ผู้ที่เคยให้ หรือรู้จักให้ จ้วยกั๋นไปจ้วยกั๋นมา สังคมของคนตางเหนือนี่มันจะหายไป จึงขอจักเจิญจวนปี้น้องตังหลาย ตี้แต่งงานไปแล้วก็ดี ยังบ่ได้แต่งงานเตื้อก็ดี ลองทำก่อย จะฮู้สึกว่าครอบครัวนั้นอบอุ่น บ่เหลือว่าเอาตุ๊เจ้าไปเป๋นตุ๊เจ้าวัดนี้ ไปเป๋นเจ้าอาวาสวัดปู๊น เปิ้นก็ยังสัมพันธไมตรีต่อกั๋นดี ระหว่างสองบ้านสองวัด มีกิ๋นสลากฮากไม้มาเติงกั๋น จะไก๋ปานใดก็ไปเติงกั๋น มีปอยหลวงปอยลามก็หัววัดเติงกั๋น เพราะคนคนเดียวนั้นก็คือตุ๊เจ้าไปกิ๋นหัววัด ไปเป๋นเจ้าอาวาสวัดนี้ ไปกิ๋นเป๋นเจ้าอาวาสวัดปู๊น พอสึกหาลาเพศไปแล้วก็ดี ต๋ายเหียก็ดี ก็หมดเรื่องกั๋น ขาดกั๋นไปเหียละ อันนี้คือความสุขภายในชุมชน ภายในหมู่บ้าน เกิดขึ้นภายในหมู่บ้าน แล้วความสุขก็จะเกิดขึ้นภายในหมู่บ้าน เพราะคนคนเดียวเป๋นผู้ทำสัมพันธไมตรีต่อระหว่างป้อผัวแม่ผัว ป้อเมียแม่เมีย หื้อเป๋นกู้เป๋นเกียมกั๋น แล้วเปิ้นยังฮ้องกั๋นเป๋นป้ออยู่ สมมุติว่าอี่หล้าไปเอาบ่าอ้าย ป้ออี่หล้าจะไปฮ้องป้อบ่าอ้ายว่าป้อ แม่ก็จะฮ้องว่าอี่แม่ เปิ้นฮ้องกั๋นอย่างอั้น ฮ้องป้อของลูกจายว่าอี่ป้อ ฮ้องป้อของลูกญิงว่าอี่ป้อ ฮ้องเป๋นป้อเป๋นแม่กั๋นแตนลูก มันเข้ากั๋นดี สัมพันธไมตรีกั๋นดี กึ๊ดหาฮ่อมเก่าฮ่อมหลังตี้เป๋นมาอย่างอั้น ตุ๊ลุงยังตันฮู้ตันหันอยู่ บ่าเดี่ยวนี้ฮ้องอย่างไอ้ ฮ้องเจื้อใดก็ฮ้องเจื้ออั้น เกยฮ้องกั๋นไอ้ก็ไอ้ ฮ้องกั๋นคุณก็คุณ บ่เป๋นป้อเป๋นแม่ไปเหียละ มีอะหยังก็บ่ใค่จ้วยกั๋นละ ก๋ายเป๋นเหม็นเน่าก็ดี ขึ้นหอใหม่เฮือนใหม่ก็ดี มีก๋านมีงานบ่ใค่จ้วยกั๋นละ ความสัมพันธไมตรี ความผูกพันกั๋นทางญาติก็ใค่หายไป แต่ว่าตางบ้านนอกบ้านนาของเฮายังมีอยู่ ตางในฮั้วในเวียงใก้ความเจริญแถมซ้ำฮ้าย เกยเป๋นเปื้อนเป๋นฝูง แล้วลูกไปได้กั๋นก็อย่างนั้น ไอ้อย่างเก่า อย่างเก่าอย่างเดิมนะ บ่มีก๋านป้อกั๋นแม่ละ มันม่วนในสมัยโบราณ เพราะฉะนั้น คุณธรรม จริยธรรมของผู้ตี้เป๋นป้อบ้านแม่บ้าน ภายในอย่าไปนำออก ภายนอกอย่าไปนำเข้า ฮู้จักตอบแทนแก่ผู้ตี้เกยหื้อหรือฮู้จักหื้อ จ้วยเหลือกั๋นไปจ้วยเหลือกั๋นมา พลิก อะหยังก็เปิ้นว่า จิ๊นมาป๋าไป เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น คนแต่ก่อนเปิ้นจะไปแอ่วหากั๋น มีงูเหีย มีป๋าแฮ้งเหีย โอ้ ม่วน กั๋นเตื้อก็ ปอมีเจี้ยออกมา มีรายนึ่งไปแอ่วหาป้อผัวแม่ผัว ได้ผัวใหม่ แล้วผัวมาอยู่กับตั๋ว ป้อแม่เปิ้นก็สอน ก็ได้งูพ่อง ป๋าแฮ้งพ่อง กะปิกะฮากะหยังก็ไป ไปหันใส่ป้อผัวแม่ผัว เปิ้น ปั้มต้นกล้วยค้าวอะ กล้วยค้าวเป๋นหวีเป๋นหวีนี่ เปิ้นเอายายไว้บนบ้าน เป๋นหวีเป๋นหวี เออ มันก็กึ๊ดใจ๋ละ ถ้าต๋อนปิ๊กนี่ ป้อผัวแม่ผัวตึงจะหื้อสักหวี เป๋นก้าตอบแทนกั๋น ปออู้อ้ออมหยังกั๋นแล้วเสร็จแล้วก็ลามาบ้าน มาเถิงประตู๋บ้าน กั้ง มันจะเอิ้นว่า เมือก่อเน่อ อี่ป้ออี่แม่ บ่ว่าสักกำ เมือก่อเน่อ กล้วยค้าว ใจ๋มันติดกล้วยค้าวปู้น มันมีเจี้ยกั๋นอย่างอี้ตลอดมาน่ะ เหลียวหลังเอิ้นใส่ป้อผัวแม่ผัว เมือก่อเน่อ กล้วยค้าว ใจ๋นึกปู้น อันนี้มันมีเป๋นความจริงแต๊ ถ้าบ่อั้นมันจะบ่มีเจี้ยออกมา แถมข้อนึ่งว่า อย่าให้แก่คนที่ไม่ควรให้ เปิ้นว่าจาอี้ หื้อฮู้จักหน้าตี้ อย่าไปหื้อกับคนตี้บ่ควรหื้อ ไปอยู่บ้านเปิ้น เช่นจาใด เช่นคนขี้คร้าน บ่ใค่เยียะเวียกเยียะก๋านเป๋นปี้เป๋นน้องกั๋นแต๊ แล้วมาขออยู่เฮาอยู่ติ๊กๆ เปิ้นว่าอย่าไปหื้อ มีบ่มีก็อย่าไปว่าบ่มี เฮาบ่หื้อ เพราะว่าต้องถามหมอนั้นหมอนี้เหียก่อน ต้องอ้างหมอนั้นหมอนี้เหียก่อน เฮาจะไปหื้อคนเดียวบ่ได้ เพราะมันขี้คร้าน คนตี้เอาของเฮาไปแล้วบ่เอาคืนมา ก็จะไปหื้อมันแถม เป๋นป้อผัวแม่ผัว ป้อเมียแม่เมีย เป๋นปี้อ้ายผัวอ้ายเมียก็จ้าง จะไปหื้อมันแถมซ้ำ มันจะทำหื้อคนเฮาขี้คร้านต่อไปแถม นักหนาปาป้าน มันย่ามตั๋วตวย มันเกยได้แล้วก็มาละ เตื้อของ่ายก็มาขอติ๊กๆ เนี่ย เปิ้นว่าอย่าไปหื้อแก่คนตี้บ่ควรหื้อ อันนี้กำสอนของคนโบร่ำโบราณ คนใดตี้หื้อเฮา เฮาก็หื้อคนนั้น อันใดคนตี้บ่หื้อเฮา อย่าไปหื้อ หื้อทำหื้อมันถูกต้อง ถ้าหื้อไปเรื่อยๆ กำเดียวจะผิดจะเถียงกั๋น เกยปรึกษาหารือกั๋น กำเหล่านี้เป๋นกำเก่ากำแก่ มีมานานแล้ว ได้เป๋นไปฮ้อยกี่สิบปี๋ 20 ปี๋ 30 ปี๋แล้ว ตุ๊ลุงนำมาฟื้นเล่าหื้อปี้น้องตังหลายฟัง อันนี้เป๋นจริยธรรม คุณธรรม ของป้อเฮือนใหม่ แม่เฮือนใหม่ ตี้จะไปอยู่กับบ้านป้อเมียแม่เมีย ไปอยู่บ้านป้อผัวแม่ผัว เปิ้นจะสอนลูกเปิ้นอย่างอี้ ใค่ขอฝากอันนี้ไว้หื้อป้อแม่ ผู้คนตี้ก่ำลังจะมีลูกเขย ก่ำลังตี้จะมีลูกสะใภ้ ลูกเฮาไปอยู่กับเปิ้น เป๋นลูกเขยของเปิ้น บ้านเฮาว่าลูกจาย ลูกเฮาไปอยู่บ้านเปิ้น บ้านผัว ก็เรียกลูกสะใภ้หรือลูกญิง ถ้าก่อนตี้จะไปอยู่กับเปิ้นนั้น จ้วยกั๋นสอนละอ่อน อย่างละอ่อนจะได้จดได้จ๋ำไว้ แล้วก็ขอฝากกับละอ่อนตี้จะมีผัวใหม่เมียใหม่ ไปอยู่บ้านเปิ้น ป้อจายจะไปอยู่บ้านแม่ญิง แม่ญิงจะไปอยู่บ้านป้อจาย อันนี้เป๋นคุณธรรมตี้ จริยธรรมตี้ใจ๊มาได้เมินแล้ว และได้ประโยชน์ตวย บ่าเดี่ยวนี้เปิ้นตึงบ่ฮู้จักกั๋นแถมซ้ำ ลูกสะใภ้มาอยู่บ่ฮู้จักป้อจักแม่ลูกญิง ลูกเขยมาอยู่บ่ฮู้จักป้อจักแม่ของลูกจาย ลูกสะเขย อยู่ตี้ไหนเป๋นคนเจื้อใดบ่ฮู้ ใค่ได้กั๋นเอาไปเลย แล้วอะหยังจะเกิดขึ้น คือปัญหา เกิดขึ้นมาแล้ว เกิดละอ่อนละกั๋นแล้ว ลูกอยู่กับใผ จ๋ำเป๋นแม่เฒ่าป้อเฒ่าได้เลี้ยงลูก ผัวมันละอี่น้อยไปเหียแล้ว เมียมันละบ่าอ้ายไปเหียแล้ว จ๋ำเป๋นป้อเฒ่าแม่เฒ่า โอกาสตี้จะได้จ้วยเหลือสังคม เข้าวัดเข้าวาพ่อง มีก๋านมีงานกับวัดกับวา บ่ได้ไปแล้ว นั่งเฝ้าหลานอยู่หั้นแล้ว อันนี้นำมาเสนอหื้อปี้น้องตังหลาย ลองนำเอากำโบราณ โบร่ำโบราณมาปฏิบัติกั๋นพ่อง บ้านจองของตี้ของเฮาจะมีความสุขบานหวานใจ๋ บ่าเดี่ยวนี้มัน 6 โมงเกิ่งป๋ายแล้ว ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ 6 โมงเกิ่งป๋ายแล้ว ตะวันออกจักสูงแล้ว แล้วก็ศรัทธานาบุญตังหลาย ตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ เปิ้นโทรศัพท์มาบอกตุ๊ลุงว่า เปิ้นของดชั่วคราว เพื่อซ่อมแซมแป๋งเครื่องกระจายเสียงของเปิ้น วิทยุของเปิ้น ตี้จะได้ยินก็มีได้ยินตางแม่แจ่มปู้นคงจะได้ยิน ตางน่านปู้นก็คงจะได้ยินอยู่ ก็ว่าไปได้ยินแล้วบ่ฮู้ ลุกเน่อ ลุกเน่อ ขวายแล้ว ฮัลโหล เหรอ เอ้า อันนี้ทางนี้ยังบ่ดังอะ เปิ้นงดชั่วคราวเน่อ ฮะ เปิ้นงดชั่วคราว อ๋อ เปิ้นแป๋งเครื่องของเปิ้นอยู่ แล้วเลยตี้เป๋นใผเนี่ยอู้ต่อไปเนี่ย ก็ตุ๊ลุงก็อู้ อ๋อ เปิ้นงด คุณว่ากี่วันเจ้า ตุ๊ลุงก็ยังออกอยู่นะ ออก บ่ดังเจ้า ฮะ ไม่ได้ยินล่ะ ฮะ ตุ๊ลุง บ่ได้ยินเลยเจ้า ได้ยินเนาะ บ่ได้ยินเจ้า เออ เครื่องมันน้อย เครื่องมันเถิงตะปูน อ๋อ อดเอาเน่อ อ๋อ เออ ก็ฟังแหละ ไหลไปไหนก็ได้อยู่ เออ ละครว่าลอยอะ เออ มันได้ยิน บ่ได้ยินเจ้า โอ้ เสียใจ๋อะเนาะ อยู่ปากแกนะกะเจ้า เออ อยู่ปากแกฮู้แล้ว ฟังเสียงก็ฮู้อยู่ เออ อันข้าเจ้าส่งธนนัตไปตะวาแล้วเน่อ อันวันนี้ใผได้ฮับ ตี้ซื่อสิงห์นั่นน่ะ เออ เจ้า ยังบ่ได้ฮับเตื้อเน่อ เจ้า ไหว้สาตุ๊ลุงตะอี้นะเจ้า เจ้า โอ้ ปากแกมันได้ยิน เพราะเสียงของจุดปฏิบัติการวัดโสภณารามมันเสียงบ่ไก๋ 30 เมกะเฮิรตซ์ เหตุแต๊ ไปตางใต้ 15 กิโล ไปตางเหนือ 15 กิโล ตางวันออก 15 กิโล ตางวันตก 15 กิโล เสียงจึงไปไก๋ ฮัลโหล นมัสการเจ้า โอ้ เดี๋ยวหลังไมค์ขออู้สักกำนะเจ้า หน้าไมค์เนี่ยกะ หน้าไมค์ มันจะดีว่ะ ฮะ มันจะดีว่ะ ก็เอาป้าว่ากะ อันนี้นะ ใค่ปรึกษาตุ๊อาหน้อย ตุ๊อาเจ้า ศีลหน้าเนี่ย เฮาตั้งสมุติไว้ อัน ไอ้นี่ของอันไตรหลวงได้ก่อหา สมุดเยี่ยม สมุด เจ้า อวยพรน่ะ สมุดเยี่ยม อันคนเฒ่าคนแก่บ้านศาลา บางทีเปิ้นก็บ่มีโอกาสตี้จะไปแม่ริมได้อะเจ้า สมุดอวยพร เจ้า สมุดอวยพร อันเนี่ย เออ จะปรึกษากับลูกศิษย์ก่อนเนาะ เจ้า เจ้า มันมีใผอันเนี้ยเนาะ เจ้าคนมันก็ได้ไป เจ้าคนมันก็บ่ได้ไป บ้านเฮามีตั้ง 300 กว่าหลังเองอะ พระเจ้าแผ่นดินกาว่าพระราชินี พระเจ้าแผ่นดินเจ้า อ๋อ เปิ้นปอ เปิ้นอัน เจ้ามีความคิดว่าอย่างอี้นะ เออ จะดีก่อ คนเฒ่าคนแก่ตี้เปิ้นไปวัด เจ้าคนเปิ้นก็ไปแม่ริมบ่ได้เนาะ เออ ค่ารถก็แปงเอี้ย เออ เจ้าอาจะมีเห็นใจ๋อย่างไรพ่องอี้นะเจ้า กึ๊ดไว้แล้ว กึ๊ดไว้แล้ว จ้ะ กึ๊ดไว้แล้ว เออ ตุ๊อาก็ทำไปเลยเนาะเจ้า เออ เห็นโตยนะเจ้า เออ เนาะ เจ้า ออกบ่ผิดเนาะ ออก เออ เจริญพรเน่อ ออกความคิดได้จาดดี เสนอมาเต๊อะ มีสมุดอวยพร และมีพระบรมฉายาลักษณ์ของพระเจ้าแผ่นดิน ขออวยพรหื้อพระเจ้าแผ่นดินทรงหายจากการเจ็บการป่วย เอ้า ศีลหน้า ศีลหน้าจะเริ่มละ อย่างหื้อลูกศิษย์ลูกหาจัดการนะเน่อ แล้วก็ขอประกาศแถมกำว่า วันตี้ 12 สิงหาคม วันเสาร์ตี้ 2 ของเดือนสิงหาคม ลูกศิษย์ลูกหาของตุ๊ลุงจะมีก๋านฟังเทศน์อย่างเช่นเคย ปี๋นี้จะจัดก๋านเป๋นพิเศษ คือจะเอารวบรวมแม่ตี้ดีเด่น มาฮับเกียรติบัตร มาฮับรางวัล กู้ปี๋กู้ปี๋นี้เฮาทำกั๋นตี้วะ ตี้ก๋างศาลาก๋างบ้าน ปี๋นี้เฮาจะทำตี้วัด บ่ใจ้เฉพาะก้าบ้านศาลาบ้านเดียว จะทำตึงอำเภอแม่ริมเนี่ย ตางองค์การบริหารส่วนตำบลเปิ้นจะจัดก๋านหื้อ ส่งหนังสือไปหื้อกับผู้ใหญ่บ้านทุกหมู่บ้าน เลือกเอาแม่ดีเด่น มาฮับเกียรติบัตรและฮับรางวัลตี้วัดโสภณาราม ขอประกาศหื้อท่านตังหลายได้ฮับทราบตวยเน่อ จ้วยกั๋นสนับสนุน หื้อมีคนดีในบ้านในจอง ความจริงตี้บ้านศาลานี้ ผู้ใหญ่บ้านกู้คนตี้เป๋นมาแล้ว ได้ทำกั๋นกู้ปี๋กู้ปี๋มาแล้ว แม่ดีเด่นหลายปี๋มาแล้ว ปี๋นี้ตางวัดจะได้จัดในนามของเจ้าคณะอำเภอ ฮัลโหล เอาพร้อมกั๋นตึงสองอันองค์ก็ได้เนาะตุ๊อาเจ้า เจ้า เริ่มตั้งแต่ศีลหน้าเนาะเจ้า ศีลหน้า เจ้า เจ้า มีอันตึงสองพระองค์อะเนาะ เจ้า เอาพร้อมๆ กั๋นเนาะเจ้า เออ คนจะได้ไปวัดหลายๆ คน เออ เนาะ จะได้ว่า เออ ไปแม่ริมบ่ได้เนาะ ไปตี้วัดตี้ก็ได้ เออ อะเนาะเจ้า ตี้วัดก็ได้ เจ้า เออ มันจะได้ เสร็จแล้วเฮาก็ได้เอาไปรวมตี้อำเภอเนาะเจ้า เออ เอาไปรวมกั๋น เจ้า เออ จะได้มีจื้อมีเสียงกับเปิ้นพ่องเนาะ บ้านศาลา โอ้ เปิ้นแม่ออกศรัทธาวัดโสวนาราม เปิ้นก็มีจิตมีใจ๋กั๋นเนาะเจ้า เออ เจ้า เอา ดีแล้วเน่อ คุณแม่ราวัณระเบง จุดประกายออกหื้อ เป๋นคนกึ๊ดริเริ่ม ถูกต้องแล้ว ถูกต้องแล้ว เฮาจะได้ปรึกษาหารือกั๋นจัดสถานตี้ ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ โอ้ อ้อ พ่อแม่ดีเด่นนั้นประกอบไปด้วยธรรมอะหยังกี่ข้อครับ เออ ขอหื้อตางคุณได้ตอบก่อน ฟังรายก๋านแล้ว เออ แม่ดีเด่นประกอบด้วยธรรมกี่ข้อครับ ตี้เป๋นพรหมของลูกนะครับ ครับ ไหว้สาครับ ครับ แม่ดีเด่นนี้จะต้องมี นึ่ง จ้วยก๋านจ้วยงานภายในหมู่บ้าน เปิ้นมีก๋านมีงานหยัง ไปอยู่ก็ได้ ไปจ้วยเปิ้น ฮัลโหล ฮัลโหล และอยู่ระหว่างการแก้ไขค่ะ ตี้ไหน The number you called is temporarily out of order. It is being under repaired. Thank you. Yes sir. โอ้ มีเปียฝรั่งมั่งค่าปู้นเน่อ บ่ธรรมดาเน่อ โอ้ ขอบคุณนักๆ แต้งกิ้วหลาย ตี้ประกาศมาว่าก๋ำลังอยู่ในข่ายปรับปรุงแก้ไขเครื่องส่งของเปิ้น แล้วเป๋นภาษาอังกฤษตวย ใผแปลได้แปลมาหื้อตุ๊ลุงฟังลอ นึ่ง เป๋นคนตี้จ้วยเหลือจาวบ้านจาวจอง บ่อยู่บ่ดายเต๊อะ จ้วยเหลือสังคมตวย สอง เป๋นแม่ตี้ฝึกหัดดัดนิสัยลูกเต้ามีกี่คน ก็ฮักเสมอต้นเสมอป๋ายกั๋นหมด อบรมสั่งสอนลูกได้ดี หื้อจ้วยเหลือจาวบ้านจาวจอง จ้วยเหลือสังคม ข้อตี้สามนั้น ความประพฤติของแม่ ก็เป๋นคนประพฤติดี ถ้าว่ากิ๋นเหล้าเหียพ่อง เล่นไพ่เหียพ่อง อันนี้เปิ้นก็อย่าไปพิจารณา ฮัลโหล ไหว้สาเจ้า เจ้า โทรลูกไหนมา โทรลูกไหนมาบอก โทรลูกจากบ้านพามาเจ้า บ้านหยังมาบอกหื้อตุ๊อุ๊ยอะ บ้านดอนปูน บ้านดอนปีน ดอนปูน ดอนปีน บ้านผา บ้านหนอง บ้านผา บ้านทา เจ้า บ้านทาละปูน เจ้า โอ้ ใค่แต๊ใค่ว่า อนุโมทนาบุญเจ้า ฮะ อนุโมทนาบุญเจ้า เออ จะถามหยังตุ๊อุ๊ย ขอหื้อตุ๊อุ๊ยฮักษาสุขภาพ เออ เป๋นห่วงตุ๊อุ๊ยล่ะ เจ้า เออ ยินดีนะลูกเน่อ เจ้า น้องเข้าโฮงเฮียนได้ยัง น้องฟ้า เข้าแล้ว ยังบ่เข้า ยัง เจ้า เออ อัน จะไปเหลือกำป้อกำแม่นะลูกเน่อ เจ้า เออ ฟังกำป้อกำแม่ดีแล้ว เจ้า แถมน้อยจะได้เป๋นป้อแม่ดีเด่นนะ เนาะ เจ้า จะได้เอาเงินหื้อเปิ้น อย่างเหมือนน้องอะ เล่นเกมทศกัณฐ์น่ะ ป้อ เจ้า ได้ล้านเนาะ โอ้ น้องจื้อหยัง ฟ้า ฮะ น้องฟ้า น้องฟ้า เจ้า โอ้ น้องฟ้า สูงด้า กิ๋นข้าวหรือยังลูก ยัง โอ้ กิ๋นแล้ว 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 จะไปโฮงเฮียน เจ้า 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 เออ ไหว้สาเจ้า โชคดีเน่อลูกเน่อ เจ้า อนุโมทนาบุญเจ้า เอ ตึงป้อ ตึงแม่ ตึงลูก ตึงเต้า ขอบุญ สาธุ บุญฮักษาเน่อลูกเน่อ โอ้ เก่งแต๊ๆ มีฝรั่งก็มี ละอ่อนก็มี ลูกศิษย์ลูกหาของตุ๊ลุง นอกจากนั้นแล้ว เลี้ยงลูกดีแล้ว บ่มีโต้ษ บ่มีต๋า และสังคมยอมฮับ จะต้องมีคนรับรองอยู่ อย่างน้อยก็ป้อหลวงเป๋นคนรับรอง วันตี้ 12 จะแจกเกียรติบัตรหื้อแม่ดีเด่น ยกย่องคน คนใดทำความดีก็หื้อเป๋นคนดี ในก๋านแผนพัฒนาประเทศชาติเปิ้นว่า ยกย่องคนดี ตีคนชั่ว จะได้ฮู้ตั๋วว่า ใผดี ใผตี้เขาว่าทำดีบ่ได้ดี ตุ๊ลุงได้ยินมาเมินแล้ว ทำดีบ่ได้ดี ตุ๊ลุง ปี๋นี้จะยกย่องคนทำดีหื้อได้ดี โดยตี้ว่าตุ๊ลุงบ่ฮู้ว่าใผเป๋นคนทำดีพ่อง มันหลายบ้านหลายจอง จะทำในฐานะตี้เป๋นเจ้าคณะอำเภอ จะยกย่องแม่ดีเด่นทุกหมู่บ้าน ในอำเภอแม่ริมนี่มี 90 กว่าหมู่บ้าน แล้วตางองค์การบริหารส่วนตำบล อบต. เปิ้นก็จ้วยเหลือ ในก๋านพิมพ์เกียรติบัตรพ่อง ออกหนังสือพ่อง เฮาจะจ้วยกั๋น เฮาจะฮ่วมมือกั๋น เฮาบ่แตกบ่แยกกั๋น เฮาบ่มองคนในแง่ร้าย มองคนในแง่ดีตลอดเวลา ฮัลโหล ไหว้สาตุ๊ลุง เออ วันนี้ตางหนองจ๊อกบ่มีเลยอะ ว่าผมงุดหงิดขนาดละ บ่ได้ยินเสียงตุ๊ลุงเลยวันเนี้ย อันตางสถานีวิทยุพระพุทธศาสนาเปิ้นจะปรับปรุงเครื่องของเปิ้น อ๋อ เปิ้นโทร ของตุ๊ลุงคลื่นหยังครับ 90 หยังก็ 90.75 90.75 ผมเปิดกับบ่หันออกเลย เอาออกนะ ก่ำลังออกอยู่บ่าเดี่ยวเนี้ย แต่ว่ามันบ่ไก๋อะเนาะ ลองพยายามลอง มันเครื่องตี้อื่นมันหนีบอะ มันหนีบ อ๋อ เข้าใจ๋แล้วครับ ผมเปิดบ่มีเลย ผมเปิดส่วนมากจะเป๋น 96.00 นะครับ นะ อันนั้นวันนี้เปิ้นของดก่อน เปิ้นซ่อมแซมเครื่องของเปิ้น ครับ ไหว้สาครับตุ๊ลุงครับ แต่ว่าก่ำลังอู้ดีๆ อยู่ เปิ้นเครื่องมันดับไปเหีย ครับ อดเอาเน่อ ครับ อดเอาเน่อ ขอเมตต๋าอดเอาเน่อ อดทนเอา แล้วเฮาจะมีอย่างอี้ พอกู้ปี๋นี้เฮาบิณฑบาตก๋างบ้าน ปี๋นี้เฮางดกั๋น ฮัลโหล ครับ ไหว้สาถามปัญหาครับ เมื่อพระนางสิริมหามายาสวรรคตแล้ว คือต๋ายไปแล้ว เจ้าชายสิทธัตถะได้ทรงแต่งงานใหม่กับใผ จื้อ แล้ว พระเจ้าชายสิทธัตถะโล ถามว่าเมื่อพระนางสิริมหายาสวรรคตไปแล้ว ต้องพระเจ้าสุทโธทนะ เอาใผมาแต่งงานตวย บ่ใจ้เจ้าชายสิทธัตถะ ถามผิดเน่อ ตุ๊ลุงบ่ตอบเน่อ ข้อนี้นะ เพราะว่าเจ้าชายสิทธัตถะมีโอรสองค์เดียว ฮัลโหล ไหว้สาเจ้า ขอตอบตึงสองข้อตี้เปิ้นถามมา ข้อแรกตี้เปิ้นถามเนาะ ก็ธรรมะข้อไหนตี้ทำป้อแม่เลี้ยงลูกได้ดีน่ะ พรหมวิหารสี่เจ้า เมตตา กรุณา มุทิตา และอุเบกขา พรหมวิหารสี่ เจ้า แล้วข้อตี้เปิ้นถามตะกี้นี่คือ เนาะ เปิ้นถามว่าเจ้าชายสิทธัตถะแต่งงานกับใผ เปิ้นว่าอั้น มันบ่ใจ้เจ้าชายสิทธัตถะ เจ้าสุทโธทนะเนาะ เมื่อพระนางสิริมหามายาสิ้นพระชนม์ไปนี่ก็คือเปิ้นเอาพระนางประชาบดีโคตมีเจ้า มาเลี้ยงเจ้าชายสิทธัตถะ ซึ่งเป๋นโอรสอะเจ้า ถูกต้องอะเจ้าตุ๊ลุง ถูกต้องแล้วครับ เจ้า เปิ้นว่าเจ้าชายสิทธัตถะแต่งงานกับใผ มันกับใผ เอาว่ามันบ่มีแล้ว เจ้าชายสิทธัตถะมีก้าพระนางยโสธราคนเดียว เป๋นว่าเปิ้นถามว่าพระเจ้าสุทโธทนะอภิเษกสมรสกับใคร ฮัลโหล ครับ ถ้าถามผิดถูกต้องนะครับ พระเจ้าสุโธทนะครับ แล้วก็ถามว่าพระเจ้าสุโธทนะได้ทรงแต่งงานใหม่กับใผต่อไป แล้วก็มีโอรสจื้อหยังครับ เอา ใผตอบได้ตอบเน่อ บ่ใจ้เจ้าชายสิทธัตถะแต่งงานใหม่ คือพระเจ้าสุโธทนะ ชนะอภิเษกสมรสกับใคร แล้วมีพระราชโอรส พระธิดา พระโอรส แถมก่อ แล้วมีจื้อว่าหยังพ่อง ฮัลโหล ไหว้สาครับตุ๊ลุง อ๋อ เจริญพร ตุ๊เจ้าก่าคนอะ ครับ อันนี้จากจังหวัดน่านครับตุ๊ลุงครับ อ๋อ ได้ยินบ่ ครับผม จังหวัดน่านถ่ายทอดเน่อ บ่มีปัญหาครับ อ๋อ มีปัญหาละ ฮัลโหล โอ้ ได้ยินละ อันสบายดีก่อครับตุ๊ลุงครับ โอ้ ดี ดีมาก ออกอากาศได้สบาย ครับ ครับ วันนี้ถ่ายทอดอยู่ก่อ อะหยังก่อครับ ตางน่านถ่ายทอดอยู่ก่อ ถ่ายทอดครับ โอ้ ผมอยู่ตี้สถานีครับ โอ้ ถ่ายทอดอยู่นะครับ เออ ดีละ ครับ โอ้ ยินดีเน่อ ครับ เป๋นตุ๊เจ้าเนาะ อะหยังก่อครับ เป๋นตุ๊เจ้าเนาะ กาว่าเป๋นคนบ้าน อ๋อ เป๋นคนบ้านครับผม โอ้ ถ่ายทอด บ่ใจ้ตุ๊เจ้าครับ โอ้ ดีแต๊เว้ย ใจ๋บุญเนาะ ครับ ใจ๋บุญเนาะ ครับ ฟังกู้วันนะ ถ่ายทอดกู้วันนะครับ เออ ครับ ดี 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 แล้วก็อันวันนี้ยังแควนน้อยเนาะ อันวิทยุอัน 96 บนดอยสุเทพ เปิ้นบ่ถ่าย คนฟังบ่ใค่กว้างเนาะ บ่ใค่กว้าง แม่นละ แล้วก็อันโทรศัพท์เบาหน่อย กู้เตื้อนี่ปะท้อ โทรหายากขนาดเนาะ ครับ แม่นอะ ครับ อันดูตั้งโทรกำนี่ ตั้งจังหวัดน่านเปิ้นบ่ฮู้จักเบอร์โทร วันนั้นโทรไปกำนึ่งเนาะ อันเบอร์โทรศัพท์ 053-121-058 แม่นก่อครับ แม่นละ ครับ ครับ เผื่อคนฟังตางน่านนี่เปิ้นจะได้โทรไปอันปัญหาตุ๊ลุงพ่องเนาะ เฮาโทรไปถามปัญหาเนาะ ครับผม ครับ จะได้ก่อน รักษาสุขภาพด้วยนะครับตุ๊ลุงครับ เอา ยินดีเน่อ ครับผม สวัสดีครับ ห่วงตุ๊ลุง เจริญพรเน่อ โอ้ ตั้งไปแผวน่านปู้น ฮัลโหล ฮัลโหล หลุดไปเหียแล้ว ว่าแถมใหม่ว่า พระเจ้า ฮัลโหล ไหว้สาครับ อันขอตอบคำถามครับ อันนี้นะครับ อันตี้ว่า คนตี้เป๋นลูกของพระนางมหาประชาบดีก็คือพระเทวทัตแม่นก่อครับ ฮะ พระเทวทัตแม่นก่อครับ บ่ใจ้ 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 อ๋อ นี่บ่ใจ้ก่อครับ บ่ใจ้ อันนี้ผมก็บ่แน่ใจ เพราะว่าจ๋ำบ่ได้ครับ บ่ใจ้เทวทัต อันนั้นเป๋นหยังครับ เดี๋ยวฮู้ตอบนะครับเนาะ ตุ๊ลุงเนาะ ครับ ไหว้สานะครับ เจริญพร จื้อนันทะกับรูปะนันทาเน่อ นันทะนี่เป๋นป้อจาย รูปะนันทานี่เป๋นแม่ญิง หลังจากพระนางสิริมหามายาทิวงคตแล้ว ฮัลโหล พระนางสิริมหามายาทิวงคตแล้ว เปิ้นเอาพระนางประชาบดีโคตมีมาเป๋นผู้เลี้ยง ฮัลโหล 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 เปิ้นเอาประชาบดีโคตมีน้องของพระนางสิริมหามายามาเลี้ยงเจ้าชายสิทธัตถะ แล้วเอาไปเอามาในที่สุดมาก็ได้นางประชาบดีโคตมีมาเป๋นพระน้านางของพระพุทธเจ้าเนี่ย มาเป๋นมเหสีแทน เป๋นคนตี้สอง แล้วก็ได้เกิดลูกแถมสองคน จื้อนันทะกับรูปนันทา ก็จ๋ำไว้เน่อ ป้อออกแม่ออก คนผู้ฟังตังหลาย เฮาเป๋นชาวพุทธ ฮัลโหล ครับ ใค่จะถามปัญหาครับ 36 ดวนนี่เป๋นจื้อต้นไม้อะหยัง หรือว่าหน่วยไม้อะหยังครับ ครับ 36 ดวนเป๋นจื้อต้นไม้อะหยัง หรือว่าหน่วยไม้อะหยังครับ 36 เดือน ครับ อันนี้บ่ใจ้ธรรมะเหียก้า เป๋นปัญหาอย่างอื่น 36 เดือน เป๋นจื้อของต้นไม้อะหยัง ใผตอบได้ตอบมาเน่อ จะ 7 โมงละ จะ 7 โมงแล้วเน่อ ได้พระนาง ฮัลโหล ฮัลโหล อ๋อ ตี้ไหนเจ้า อันวัดโสภณารามครับ อ๋อ ก่อนบ่ออกรายก๋านตุ๊ป้อก่อเจ้า ก็ก่ำลังออกอยู่บ่าเดี่ยวเนี่ย อ๋อ ก็จะอู้กับตุ๊ป้อนะ เออ อู้มาแหละ อู้หลังไมค์กับหน้าไมค์ อู้ แล้วตี้ตุ๊ป้อออกบ่าเดี่ยวนี่คือตี้ไหนเจ้า ตี้เสียงบ่าเดี่ยวเนี่ย 90 ออกรายก๋านอะไรเจ้า จุด 75 เออ เสียง อ๋อ เสียงมัน เดี๋ยวว่า ข้าเจ้าว่า ข้าเจ้าว่า เปิ้นถ่ายทอดแล้ว ได้ยินอยู่เจ้า ตี้ไหน 96 อะ เจ้า บ่ใจ้ 96 ก็ได้ยินเบา ๆ 96 เปิ้นบ่ถ่าย แต่วิทยุล้านนาได้ยินเจ้า เออ ล้านนาเปิ้นถ่ายทอดกา เจ้า แต่ปอฟังได้นะ เป๋นอะหยัง เป๋น 92 87 เต้าใดบ่เจ้า เออ อั้นกา แต่ก็ฟังได้ เออ ฟังได้ดีกา เออ หลายสถานีเนาะ ถ่ายทอดเนาะ ดีละ ถ้าอย่างใดข้าเจ้ากราบนมัสการนะเจ้า เจ้า หลังจากตี้นางสิริมหามายาทิวงคตแล้ว พระเจ้าสุทโธทนะ เอาพระนางประชาบดีโคตมีมาเลี้ยงพระพุทธเจ้า เลี้ยงเจ้าชายสิทธัตถะ แล้วก็ต่อมาในตี้สุดมาก็พระเจ้าสุทโธทนะก็เลยแต่งงานกับพระนางประชาบดีโคตมีเป๋นน้องเมีย แล้วเกิดลูกสองคนจื้อนันทะกับรูปนันทา มันเจี้ยมันมีตั้งแต่หั้นเป๋นต้นมา ชาวพุทธของเฮา มันเมาน้องเมียน่ะ จั้งไปเมาน้องเมีย ตุ๊ลุงจะอู้แจ้งหื้อฟังเน่อ ฟั่งโทรมาเต๊อะเน่อ นั้นก็เมียมันต๋าย มันเมาเมีย น้องเมียมันละ เมียมันต๋าย ไห้บ่ดักสักเตื้อ ไห้อยู่หั้น เออ ติดแล้วเนี่ย ฮัลโหล เป๋นจาใดดักปิ้ง ฮัลโหลแล้วนะ ฮัลโหล ตุ๊ลุง เออ อ๋อ ได้ยินก่อ ฮัลโหล เออ ใจ้ ไห้หาเมียมัน ใผจ๋ำดักมันก็บ่ดัก ไห้อยู่หั้นนะ ป้อก็จ้าง แม่ก็จ้าง ปี้น้องเปื้อนฝูงมา ฮัลโหล นมัสการตุ๊ลุงเจ้า เออ ต่อไปเปิ้นจะเปิดคลื่นหยังก่อเจ้า ตี้ไหน สถานีใหม่ตี้ตุ๊ลุงว่าเจ้า ตี้เปิ้นปรับปรุงอะเจ้า เออ คลื่นเก่านะ 96 นะ แต่ว่า อ๋อ ก่ำลังปรับปรุงอยู่ ก็ว่าข้าเจ้าได้ยินเหมือนจะ 91 92 ข้าเจ้าก็เปิด เออ 96 ก็ยังได้ยินตุ๊ลุงอยู่อะเจ้า เดี๋ยวนี้ เจ้า บ่าเดี่ยวนี้ก็เปิด 96 นะเจ้า อ๋อ เปิ้นโทรมา เปิ้นว่าเปิ้นปรับปรุงของเปิ้นเนี่ย อ๋อ เอาออกอากาศเตื้อวันนี้ แต่ก็ได้ยินเสียงตุ๊ลุงอยู่ ยังฟังอยู่เจ้า โอ้ อั้นกา เจ้า โอ้ ดีกา โจคดีกา ดังโซโซซาซา ยินเสียงตุ๊ลุงดีอะเจ้า เออ กู้เตื้อเฮาส่งตางโทรศัพท์หรอ อ๋อ วันนี้เปิ้นว่าเปิ้นงดก่อนเลยก็บ่ได้ส่งโทรศัพท์ แต่ก็ออกนะเจ้า 96.0 เออ นี่นะเจ้า เออ อั้นกา เจ้า ข้าเจ้า เจ้าก็ฟังอยู่นะเจ้า เออ เจ้า เออ นมัสการขอบคุณตุ๊ลุงเจ้า เจ้า ไห้หาเมียมัน ใผมาจุดักก็บ่ดัก เขาก็เลยบอกหื้ออีหล้าน้องเมียมันนะ อีหล้ามึงยังไปจุปี้จายมึงไห้ ไปดักหื้อพ่อง น้องเมียมันก็ฮู้หลายละ ว่ามันเมาอีหล้า มันไห้บ่ยั้ง ก็เลยไปจุมันน่ะ ก่ำลังไห้อยู่อัก อัก อักลูก อีหล้าก็ไปปลอบว่า โอ้ ปี้จายเหย บัดไห้ไห้หา อีปี้มันต๋ายไปแล้ว มันไปคืนมาอย่างนั้น เออ เนาะ ก๋านแปงก๋านโน่ อีหล้า เนี่ย ไห้อย่างใดอะ อีหล้าก็ว่า โอ้ เป๋นหยัง ปี้มันต๋าย น้องมันมีอยู่ ก่ำลังไห้อยู่อัก อัก อัก วันพูกเปิ้นก็จะเผาละ ดักเหีย นี่ลูก ลูกกูนี่ไปหาวันพูกยังเป๋นกี่วันละ เอี่ย เออ ก่ำลังม่วน ฮัลโหล กราบไหว้สาถามปัญหา หลังจากพุทธเจ้าตรัสรู้เป๋นพุทธเจ้าแล้ว แล้วไปพัก ตี้ไหนก่อนครับ ไปประทับตี้ไหนก่อน ครับ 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 ขอผู้ฟัง ครับ ครับ แต่ว่ามันผิดหัวกั๋นกับอันเนี้ย ก่ำลังอู้อยู่โทรศัพท์มาหา เปิ้นถามว่าหลังจากพุทธเจ้าตรัสรู้แล้วไปพักตี้ไหนก่อนวะ ใผได้ตอบมาเน่อ อันเนี้ย แต่ว่าผิดหัวกั๋นกับอันเนี้ย คือบ่ฮู้แต๊ บ่ฮู้เล่น ก่ำลังอธิบายอยู่ โอ้ ถามมาเหียแล้ว เอาก่อนเนาะ 7 โมงป๋ายแล้ว ตุ๊ลุงจะย้างก่อนเน่อ ยกมือไหว้ปัดเน่อ ตุ๊ลุงจะปั๋นปอนละ ขอหื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นกู้คนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง